안녕하세요. 양평에서 똑똑한 매물만을 소개하고 있는 똑똑한 김여사TV입니다. 오늘은 정말 관리 잘 된 단층 주택을 소개하러 나왔습니다. 수목들이 너무 자리를 잘 잡고 있고요. 정말 알차게 잘 관리한 그런 주택이 아닌가 싶습니다. 오늘은 제가 지평면에 나와 있는데요. 지평면은 지평역도 이용 가능하시고요. 이곳에서 하나로마트나 은행 이용이 차로 5분 이내 가능합니다. 그리고 보시다시피 평지에서 이루고 있는 주택입니다. 이런 평지 주택 찾기 어렵고 단층입니다. 단층 주택 너무 귀한데요. 정말 이런 뷰를 가지고 있습니다. 지금 저 골목에 차가 있어서 좀 하는데 저 들판 이렇게 보이시고요. 저 지금 차 다니시는 데가 2차선입니다. 들어오는 진입구 좋고요. 이렇게 평지로 들어오고 가을 햇살에 너무 예쁩니다. 제가 잠깐 들어오는 입구를 보여드렸는데요. 들어오시는 입구 2차선에서 접근성 너무 좋고요. 마트 이용도 너무 편합니다. 단층 주택 대박인데요. 이렇게 보시면 태양광까지 설치하셨습니다. 이렇게 보시면 데크 공간도 있지만 이렇게 포치 공간도 예쁘게 정말 여기서 이렇게 보면 너무 좋을 것 같고요. 여기는 단지는 아니고요. 한 6가구 정도가 이렇게 붙어있지 않게 띄엄띄엄 나 홀로인 듯 이렇게 무섭지 않은 그런 위치의 주택입니다. 이 주택에 대해서 간략히 설명을 드리자면 도로지분 포함 199평입니다. 도로지분 10% 이내고요. 건축 면적 32평, 방 3개, 화장실 1개. 이렇게 보면 데크나 조경수 정말 관리 잘하셨고요. 이렇게 보면 텃밭도 따로 준비가 되어 있습니다. 정화조를 쓰고 있고요. 여러분 좋아하시는 상수도입니다. 상수도까지 있고요. 벽난로까지도 설치가 되어 있는데 관리 너무 잘하셨고요. 서울에서 오실 때는 차로 1시간 이내 이용 가능합니다. 이렇게 너무 붙어있지도 않고 오목도목 이렇게 모여있는 주택 원하시는 분들 이 주택 참고하시기 바라고요. 너무 관리 잘 된 주택 지금부터 둘러보도록 하겠습니다. 저희 집 들어오는 길입니다. 아스콘 포장되어 있고요. 이 집은 딱 2가구만 이렇게 쓰는 길입니다. 이렇게 해서 이렇게 들어오시면 저희 집이고요. 아스콘 포장되어 있는 길 들어와서 이 공간은 주차 공간이고요. 차 3대까지 충분히 될 수 있고요. 이 앞쪽은 텃밭 공간을 만드셨습니다. 텃밭 공간 넉넉하고요. 땅 크기가 190평이 되기 때문에 아주 넉넉하게 되어 있습니다. 이런 땅 공간이고요. 이렇게 해서 앞쪽으로는 보시면 잔디가 정말 푸르른 잔디가 자리를 잘 잡고 있고요. 이 앞쪽으로 텃밭 앞쪽으로 이렇게 수목들을 이렇게 틔우셔가지고 집을 포근히 감싸 있어서 약간 아방궁 같은 느낌도 듭니다. 이렇게 보시면 나무들 너무 잘 자라 있고요. 나무도 굉장히 많이 심으셨습니다. 이렇게 해서 보시면 저희가 이제 잔디 부분이고요. 저희 이쪽으로 가보면 아치형으로 입구가 있습니다. 차를 대시고 여기 이제 넝쿨을 지나서 저희 집으로 이렇게 디딤석 디디면서 들어가는 길입니다. 약간 수목원 같기도 하고요. 정말 조경수들을 많이 심으셨습니다. 이렇게 해서 오시면 집 쪽으로 가는 길에 이렇게 경계 펜스에 수목들 많이 심으셨고요. 여기 야외 수전도 준비가 되어 있습니다. 이렇게 보시면 가을 햇살에 정말 집이 예쁜데요. 이렇게 해서 들어가시면 저희 집입니다. 나무들 관리도 너무 잘하셨고요. 이렇게 집 앞쪽으로 가보면 이렇게 이제 그늘 공간이 있는데 제가 와서 이 공간도 너무 좋은데요. 이렇게 잔디가 되어 있고요. 집은 단으로 좀 되어 있습니다. 높이를 조금 더 올려서 하셨기 때문에 평지이지만 다른 걱정은 없으실 것 같고요. 집 옆쪽으로도 이렇게 수목으로 저희 집 경계가 되어 있습니다. 저희 집 경계는 충분히 잘 되어 있고요. 이렇게 집에서 보는 뷰입니다. 푸르른 산과 들이 이렇게 보이고요. 그렇게 답답함이 없는 그런 주택이 아닌가 생각이 들고요. 집 앞쪽으로는 이렇게 렉산을 하셨습니다. 여기 보면 이 천도 이 전구 같은 것도 밤에 이렇게 킬 수 있게 하고요. 요걸 이렇게 피시면 이렇게 가림막까지도
썬룸은 안 하셨지만 이런 가림막까지 달 수 있고요. 아, 여기 공간이 너무 좋은데요. 이런 공간까지도 충분히 하시고, 이 바닥에 목재로 되어 있는데 관리 잘 하셨습니다. 이렇게 해서 이제 저희 집 다시 이제 집 쪽으로 이렇게 올라갈 건데, 네, 이렇게 데크 공사도 너무 잘 돼 있고요. 이렇게 해서 이제 데크도 보면 수리할 거 하나도 없습니다. 이렇게 해서 이제 옆쪽으로 가보면 저희 창고 준비되어 있고요. 집 뒤쪽은 이렇게 경계가 되어 있습니다. 이렇게 경계가 되어 있고요. 뒤쪽은 뭐 경계를 할 필요가 없으셨는지 몰라도 여기 이제 석축 공사로 이렇게 경계가 되어 있습니다. 그리고 뒤에는 밭이 그냥 이렇게 있고요. 뒤쪽으로는 이렇게 밭이 있어서 뭐 다른 집들과 이렇게 붙일 일은 없을 것 같습니다. 이렇게 뒤에 돼 있고 아주 깔끔하게 준비되어 있는 걸 보시겠고요. 이제 집 안으로 들어가 보도록 하겠습니다. 네, 이렇게 문을 열고 들어오면 정면에 저희 이 커다란 벽난로가 있습니다. 태양광도 있고 이 벽난로까지 있으면 전기세 걱정 안 하시고 겨울에 아주 따뜻하게 지내지 않을까라는 생각이 들고요. 이렇게 보시면 한쪽 면을 전부 창으로 하셨습니다. 그리고 이렇게 보면 갤러리 창을 이렇게 포인트 있게 양쪽으로 이렇게 되어 있으시고요. 여기서 이렇게 보는 뷰를 보면 그냥 산뷰입니다. 네, 와, 시원한 한복의 수족치아처럼 이렇게 볼 수 있는 뷰가 있고요. 너무 예쁜데요. 이렇게 보면 반대편 모습을 보여드리면 네, 펜실러도 준비되어 있습니다. 그리고 한쪽에 일자형인데요. 주방 공간입니다. 주방 공간 조명등 한번 보여드릴까요? 너무 예쁩니다. 네, 이렇게 해서 들어오시면 이 한쪽이 다 주방 공간인데요. 약간 지그자 모양으로 되어 있는데 이렇게 상부장, 하부장까지 다 이렇게 수납 공간 넉넉합니다. 요 밑으로 보면 밥솥이나 전자레인지 있는 부분을 다 밑으로 하셨기 때문에 상부장 깨끗합니다. 네. 그리고 여기 보면 시원한 부엌창. 네. 이렇게 푸르른 들을 보면서 이제 설거지를 하시는 건데요. 이 창문도 굉장히 크게 빼셨고요. 여기 이제 뭐 벽은 이렇게 타일로 이렇게 하셔서 더 깔끔하고 아주 깔끔합니다. 네, 정말 깔끔하게 잘 쓰신 것 같은데요. 이렇게 보면 바로 앞이 이제 다용도실이 있습니다. 다용도실, 냉장고, 세탁기 들어갈 수 있는 넉넉한 크기이고요. 이렇게 보시면 환기할 수 있는 창문도 되어 있고요. 층고감도 아주 좋고 수납할 수 있는 공간이 이렇게 보면 건축이 들어올 수 있는 공간 되고요. 넉넉합니다. 이런 공간이 있고요. 이렇게 보면 저쪽으로 이제 방과 화장실이 있는데 약간 아파트 이렇게 구조가 아닌가라는 생각이 드는데요. 아파트 구조처럼 이렇게 짜임새 있게 되어 있습니다. 거실과 주방 공간 넉넉하고요. 이렇게 보시면 저쪽 이제 끝쪽부터 이렇게 가겠는데 저쪽 끝부터 이렇게 가면 네, 지금 여기 이제 빨래를 걸어 놓고 가셨는데요. 한쪽으로 이렇게 치우고 이렇게 보면 네, 저희 창문 양쪽으로 아주 크게 빠져 있습니다. 이건 이제 갤러리 창처럼 이렇게 예쁘게 되어 있는데요. 방 크기는 지금 가구가 없어서 크기를 가늠하지 못할 것 같은데 이렇게 보면 침대에 놓고도 붙박이장 들어와도 공간 될 수 있는 넉넉한 크기입니다. 방 크기 크고요. 방 작지 않습니다. 그리고 이제 두 번째 방은 조금 작은데 요거는 그냥 침대 하나 들어오면 꽉 찰 수 있는 그냥 보조방 정도라고 생각하시면 될 것 같은데요. 이 방도 환기할 수 있는 창문은 있습니다. 그리고 이제 옆에 가운데 저희 이제 욕실이 있는데요. 욕실 공간이 이 바깥쪽에는 세면대를 이렇게 빼셨고요. 네, 손 씻거나 이런 거 할 때는 이 안에 안 들어가셔도 여기서 간단히 하실 수 있고요. 여기 욕조 있습니다. 이렇게 욕실이 있는데요. 샤워 분리할 수 있는 공간이 있고요. 바닥 보면 아주 깔끔하고요. 공간 작지 않게 넉넉합니다. 네, 짜임새 있게 잘 되어 있고요. 이렇게 보시면 네, 잘 되어 있습니다. 환기할 수 있는 창문도 있고요. 이렇게 저희 욕실 공간이 있고요. 바로 옆에 이제 방이 하나 또 있습니다. 이 방도 지금 이 방은 침대가 들어와 있는데요. 침대하고도 이제 공간은 넉넉하게 있습니다. 이렇게 지금 이제 여기는 세컨하우스로 쓰셨기 때문에 수납 공간이 없을 것 같은데 제가 보기에는 저 한 방을 수납 공간으로 쓰면 굉장히 알찬 집이 아닐까라는 생각이 들고요. 뭐 창문은 보시는 것처럼 아주 큼지막하게 잘 빠져 있습니다. 이렇게 연식에 비해서 구조도 너무 좋고요. 이 짜임새 있는 주택입니다. 너무 예쁜데요.
그러니까 센스 있게 굉장히 인테리어를 잘하신 집이 아닌가라는 생각이 들고요. 정말 세컨하우스 원하시는 분, 이렇게 아방처럼 너무 외떨어지지 않은 거 찾으시는 분들한테는 딱이지 않나라는 생각이 듭니다. 이제 다시 밖으로 나가보도록 하겠습니다. 네, 지금까지 지평면 주택을 소개시켜 드렸는데요. 연식에 비해서 잘 관리되어 있고 조경도 잘 자리 잡고 태양광 설치되어 있고 벽난로까지 준비되어 있는 이런 주택이 3억대라니 참 괜찮은 가격이 아닌가 싶습니다. 이 주택이 궁금하신 분은 왼쪽이 전화 주시면 똑똑한 김 여사가 언제든 답사 가능하시고요. 알찬 주택이 아닌가 싶습니다. 이 주택을 차지하시는 행운아가 되시길 바라겠고요. 오늘도 똑똑한 김 여사 TV였습니다. 감사합니다.